제가 작가긴 해요? 어떻게 이럴 수가 있어요? 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 개무시하는 거지, 작가를. 감독이. 감독님, 저랑 얘기 좀 해요. 그럴 시간 없어. 안 작가는 가서 대본이나 써, 빨리. 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 안 썼어요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 안 썼어요. 안 썼어요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 안 썼어요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 안 썼어요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으시면서. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼어요. 쓰면 뭐합니까? 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼네요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼어요. 쓰면 뭐해요? 쓴 대로. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 안 썼어요. 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 안 썼어요. 안 썼어요? 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 쓰면 뭐합니까? 쓴 대로 찍지도 않잖아요. 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 제가 작가긴 해요? 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 제가 작가긴 해요? 어떻게 이럴 수가 있어요? 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 안 썼어요. 쓰면 뭐합니까? 쓴 대로 찍지도 않으면서. 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 대본 뜯어 고칠 수 있어요. 그럼 어딜 어떻게 고쳤는지 얘기를 해줘야 될 거 아닙니까? 대본 뜯어 고칠 수 있어요. 그럼 어딜 어떻게 고쳤는지, 어딜 어떻게 뜯어 고쳤는지 얘기를 해줘야 될 거 아닙니까?
뜯어. 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 아니에요. 대본 뜯어 고칠 수 있어요. 그럼 어딜 어떻게 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 대본 뜯어 고칠 수 있어요. 그럼 어딜 어떻게 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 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 대본 뜯어 고칠 수 있습니다. 그럼 어딜 어떻게 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 대본 뜯어 고칠 수 있습니다. 그럼 어딜 어떻게 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤도 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 얘기를 해줘야 뒤를 바꾸죠. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 대본 뜯어 고칠 수 있어요. 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어도 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤도 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 얘기를 해줘야 뒤를 바꾸죠. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고 생각나는 앞뒤 생각 안 하고 막 생각나는 대로 찍으면 그만이에요. 막 생각나는 대로 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 고치면 그만이에요. 찍으면 그만이에요. 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍으면 그만이에요. 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍으면 그만이에요? 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍으면 그만이에요? 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고 생각나는 대로 막 찍으면 그만이에요? 무책임하게 생각 안 하고 무책임하게 생각 안 하고 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 찍으면 그만이에요? 무책임하게 앞뒤 생각 안 하고 생각나는 대로 막 찍기만 하면 그만이에요? 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 생각 안 하고 막 생각나는 대로 생각 안 하고 막 생각나는 대로 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 생각 안 하고 막 찍기만 생각 안 하고 막 생각나는 대로 생각 안 하고 막 생각나는 대로 생각 안 하고 막 생각나는 대로 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고
막 생각나는 대로 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요? 앞이 바뀌면 뒤도 바뀌잖아요. 뒤도 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 얘기를 해줘야 뒤를 바꾸죠. 무책임하게 앞뒤 생각 안 하고 생각나는 대로 그냥 막 찍으면 그만이에요? 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 무책임하게 생각나는 대로 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 그럼 얘기를 해줘야 뒤를 바꾸죠. 무책임하게 앞뒤 생각 안 하고 생각나는 대로 막 찍기만 하면 그만이에요? 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 무책임하게 생각나는 대로 무책임하게 생각나는 대로 그냥 막 생각대로 찍기만 하면 되는 거예요? 무책임하게 앞뒤 생각 안 하고 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 되는 거예요? 찍기만 하면 그만이에요? 무책임하게 앞뒤 생각 안 하고 앞뒤 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 얘기를 해줘야 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요. 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요. 대본 뜯어 고칠 수 있어요. 그럼 어딜 뜯어 고쳤는지 얘기를 해줘야 될 거 아니에요. 앞이 바뀌면 뒤가 바뀌잖아요. 얘기를 해줘야 뒤를 바꾸죠. 무책임하게 앞뒤 생각 안 하고 막 생각나는 대로 찍기만 하면 그만이에요? 무책임한 게 누군데? 아니 지금 여기서 이러는 게 책임가 있는 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했어요. 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했네요. 오죽하면 이러겠어요. 오버해서
이 얘기 100번쯤, 오버해서 이 얘기 100번쯤 했어요. 오죽하면 이러겠어요. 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 오버해서 이 얘기 100번쯤 했을걸요? 오죽하면 이러겠어요. 오죽하면 이럴까요? 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했어요. 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했어요. 근데 바뀌질 않잖아요. 극단적으로 행동하게 만들잖아요. 근데 오죽하면 근데 바뀌질 않잖아요. 근데 바뀌질 않잖아요. 근데 바뀌질 않잖아요. 극단적으로 행동하게 만들잖아요. 근데 바뀌질 않잖아요. 극단적으로 행동하게 만들잖아요. 극단적으로 행동하게 만들잖아요. 근데 바뀌질 않잖아요. 극단적으로 행동하게 만들잖아요. 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했어요. 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했어요. 근데 바뀌질 않잖아요. 근데 바뀌질 않잖아요. 극단적으로 행동하게 만들잖아요. 극단적으로 행동하게 만들잖아요. 만들잖아요. 오죽하면 이러겠어요. 오버해서 이 얘기 100번쯤 했어요. 근데 바뀌지는 않잖아요. 극단적으로 행동하게 만들잖아요. 만들잖아요. 오죽하면 이러겠어요. 오죽하면 이러겠어요. 비아냥. 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했어요. 근데 바뀌질 않잖아요. 극단적으로 행동하게 만들잖아요. 만들잖아요. 극단적으로 행동하게 만들잖아요. 극단적으로 행동하게 만들잖아요. 극단적으로 행동하게 만들잖아요. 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 극단적으로 행동하게 만들잖아요. 오죽하면 이러겠어요. 오바해서 이 얘기 100번쯤 했어요. 근데 바뀌진 않잖아요. 극단적으로 행동하게 만들잖아요. 극단적으로 행동하게 만들잖아요. 행동하게 만들잖아요. 그러니까 내가 어머, 제가 미쳤죠. 어머머머, 제가 미쳤죠. 입봉하는데 입봉해보려는, 어머, 제가 미쳤죠. 어머머머, 어머머머, 제가 미쳤죠. 어머머머, 제가 미쳤죠. 어머머머, 제가 미쳤죠. 입봉해보려는 욕심에 감독님 평판 귀 닫았어요. 어머머머, 어머머, 내가 미쳤지. 이런 사람, 내가 기가 막힌 거지. 감독. 어머머머, 어머머머, 내가 미쳤죠. 어머머머, 내가 미쳤죠. 내가 미쳤죠. 입봉해보려는 욕심에 감독님 평판 귀 닫았어요. 평판에 귀 닫았어요. 어머머머, 제가 미쳤죠. 어머머머, 제가 미쳤죠. 입봉해보려는 욕심에 감독님 평판에 귀 닫았어요. 입봉해보려는 욕심에 감독님 평판에 귀 닫았어요. 다른 작가들 대본은 고치지만
다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 나한테는 안 그러겠지 했어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 안 그러겠지 했어요. 안 그러겠지 했어요. 안 그러겠지 했어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 어머머머, 제가 미쳤죠. 입봉해 보려는 욕심에 감독님 평판에 귀 닫았어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 내가 미쳤지, 감독이. 그러니까 어머머머, 제가 미쳤죠. 어머머머, 어머머머. 오죽하면 이렇게 싸. 100%. 어머머머, 제가 미쳤죠. 제가 입봉해 보려는 욕심에 감독님 평판에 귀 닫았어요. 다른 작가들 대본은 고쳐도 내 작품엔 안 그러겠지 했어요. 다른 작가들 대본은 고치지만 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 여기서 어머머는 어머, 내가 미쳤지. 감독이 그러니까 진짜 배신감 어이없음. 진짜 이 자식이 하도 해도 진짜 내가 미쳤지. 야, 진짜 미친 건 네가 아니라 나야. 그런 마음. 와, 뭐 이런 새끼가 다 있어. 진짜 미친 건 네가 아니라 나야. 어머머머, 제가 미쳤죠. 어머머머, 어머머머, 제가 미쳤죠. 어머머머, 제가 미쳤죠. 어머머머, 제가 미쳤죠. 입봉해 보려는 욕심에 감독님 평판에 귀 닫았어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 제가 미쳤죠. 입봉해 보려는 욕심에 감독님 평판에 귀 닫았어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 제가 미쳤죠. 입봉해 보려는 욕심에 감독님 평판 귀 닫았어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 제가 쓴 대로 찍어도 10% 나와요. 제가 쓴 대로 찍어도 10% 나와요. 제가 쓴 대로 찍어도 10% 나와요. 왜 이러세요? 제가 쓴 대로 찍어도 10% 나와요. 왜 이러세요? 제가 쓴 대로 찍어도 10% 나옵니다. 제가 쓴 대로 찍어도 10% 나와요. 어머머머, 제가 미쳤죠. 입봉해 보려는 욕심에 감독님 평판에 귀 닫았어요. 다른 작가들 대본은 고치지만 나한테는 안 그러겠지 했어요. 나한테는 안 그러겠지 했어요. 제가 찍어도 10% 나와요. 제가 쓴 대로 찍어도 10% 나와요. 제가 쓴 대로 찍어도 10% 나와요.
제가 쓴 대로 찍어도 그깟 10% 나와요. 제가 쓴 대로 찍어도 10% 나와요. 와, 진짜 말이 안 통하네, 정말. 와, 진짜 말이 안 통하네, 정말. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으면 되잖아요. 그만 찍으면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으면 되잖아요. 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으면 되잖아요. 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으면 되잖아요. 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 그만 찍으시면 되잖아요. 제 작품 그렇게 마음에 안 드시면 그만 찍으시면 되잖아요. 지금 나 까겠다는 거야? 제가 감독님을 어떻게 깝니까? 제가 감독님을 어떻게 까요? 제가 감독님을 어떻게 까요? 와, 진짜 말 안 통한다. 와, 진짜 말 안 통한다. 진짜 말 안 통한다. 제가 감독님을 어떻게 까요? 와, 진짜 말 안 통한다. 제가 감독님을 감히 어떻게 까요? 와, 진짜 말 안 통한다. 제가 감독님을 어떻게 까요? 와, 진짜 말 안 통한다. 제가 감독님을 어떻게 까요? 와, 진짜 말 안 통한다. 이게 까겠다는 게 아니라 대본 수정 좀 그만하고 수정을 했으면 수정을 했다고 좀 알려주고 상대방을 인격적으로 존중을 해줘야 되는데 존중을 안 해준다는 거에 대한 컴플레인인데 날 지금 까겠다는 거냐고 엉뚱한 해석을 하고 있어 감독이. 응? 까겠다는 게 아니라 나를 존중해주고 일을 해달라. 나를 좀 작가를 존중해달라는 건데 감독이 동문서답하고 있어. 지금 나 까겠다는 거야? 제가 감독님을 어떻게 까요? 진짜 말 안 통한다. 와, 진짜 말 안 통한다. 제가 감독님을 어떻게 까요? 와, 아, 진짜 말 안 통한다. 제가 감독님을 어떻게 까요? 와, 진짜 말 안 통한다. 진짜 말 안 통한다. 제가 감독님을 어떻게 까요? 와, 진짜 말 안 통한다. 진짜 말 안 통한다. 제가 감독님을 어떻게 까요? 제가 감독님을 어떻게 까요? 와, 진짜 말 안 통한다. 와, 와, 와. 진짜 말 안 통한다.